హరే కృష్ణ. వినిపిస్తుంది కదా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో గత 16 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలోని వివిధ అధ్యాయాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 16 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. ఈరోజు భగవద్గీత యథాతథంలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తున్నాము మరొకసారి. సో మనం ఏదైతే చూస్తూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నాము. ఈరోజు మనము 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి యోగమును మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్నటి అధ్యాయంలో 15వ అధ్యాయంలో భగవంతుడు పురుషోత్తమునిగా ఎలా తెలియబడ్డాడు, ఎందుకు ఆయన్ని పురుషోత్తముడు అంటాము, ఏ విధంగా ఆ పురుషోత్తముని చేరుకోవచ్చు అనేటువంటిది. ఆ తర్వాత భగవంతుడు 16వ అధ్యాయంలో దైవ లక్షణాలు, అలాగే ఆ గుణాలను కలిగి ఉండడం వల్ల కలిగే ఫలితాలు, అలాగే ఆసురీ గుణాలు, వాటి ప్రభావాలను నిన్నటి అధ్యాయంలో తెలియచేయడం జరిగింది. ఇక ఈరోజు శ్రద్ధాత్రయ విభాగములు, మానవుల్లో మనలో ఉండేటువంటి శ్రద్ధ ఏ విధంగా ఉంటుంది అనేటువంటి అంశాలని ఈ అధ్యాయంలో భగవంతుడు మనకి తెలియచేస్తూ ఉన్నారు. ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చూస్తూ ఉండండి, ప్రభు వస్తుండొచ్చు. హరే కృష్ణ. సో ఈ 17వ అధ్యాయంలో మొదటి శ్లోకము. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య
యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ణాతు కా కృష్ణ సత్వమహోరజస్తమః. అర్జునుడు అడుగుతూ ఉన్నాడు ఆ భగవంతుణ్ణి, కృష్ణ భగవానుడిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేక తామసుల అని అర్జునుడు తాను, అంటే ఇక్కడ మనకి ఇంతకుముందు 16వ అధ్యాయంలో కానీ 9వ అధ్యాయంలో కానీ మనము విన్నటువంటి ఆ కృష్ణ భగవానుడి ద్వారా తెలుసుకున్నటువంటి అంశాలు ఏమిటంటే, శాస్త్ర నియమాలను చక్కగా పాటించేటువంటి వారు, అంతకుముందు 4వ అధ్యాయంలో కూడాను చెప్పినటువంటి ఆ శాస్త్ర విధులను శ్రద్ధగా అనుసరించేటువంటి వారు దేవతలు, అంటే దేవ అంతా అని. అలాగే ఇంకా ఈ ఎవరైతే శాస్త్ర నియమాలను పాటింపకుండా ఉంటారో వారు అసురులు అనేటువంటి అంశాన్ని కూడా మనము నిన్నటి అధ్యాయంలో కూడా చూసినటువంటి అంశం. సో ఇక ఇప్పుడు అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారు, మరి ఓ కృష్ణ, శాస్త్ర విధులను పాటింపకుండా, అంటే శాస్త్రాలలో సూచించబడినటువంటి అంశాలని పాటించకుండా తమ స్వంత ఊహల ప్రకారము శ్రద్ధ విశ్వాసాలతో పూజలు చేస్తూ ఉన్నట్లయితే మరి వారి పరిస్థితి ఏమిటి? వారు ఈ 3 గుణాలలో సాత్విక గుణాలను కలిగి ఉన్నటువంటి వారా, లేదా రజోగుణాన్ని కలిగి ఉన్నవారా, తామస స్వభావాలను కలిగి ఉన్నారంటే తమో గుణాలను కలిగి ఉన్నటువంటి వారు అవుతారా అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. సో దానికి ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం స్వస్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. ఆ శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తున్నాడు. అర్జునుడు అడిగినటువంటి దానికి ఆయన సమాధానం ఇస్తూ ఉన్నాడు. దేహదారి అయినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి అతని యొక్క శ్రద్ధ సాత్వికము లేదా రాజసము లేదా తామసము అని 3 రకాలుగా ఉంటుంది. అంటే ఇక వాటిని గురించి నేను ఇక్కడ నీకు తెలియచేస్తాను, విను అర్జున అని చెప్తూ ఉన్నారు. అంటే శాస్త్ర విధి విధానాలను తెలిసినా కానీ బద్ధకంతోనో లేదా సోమరితనంతోనో ఆ విధానాలని విడిచిపెట్టేవాడు ప్రకృతి గుణాల చేత నడపబడేవారు అవుతారు అని. అలాగే సత్వగుణము, రజోగుణము లేదా తమో గుణములలో తమ పూర్వ కర్మలను బట్టి వారు ఒక ప్రత్యేకమైనటువంటి స్వభావాన్ని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియజేస్తున్నారు. ఎందుకంటే జీవుడు ప్రకృతి సంపర్కంలోనే ఉండడం ద్వారా అతడు ఈ 3 గుణాలలో ఏదో ఒక శ్రద్ధను అతడు కలిగి ఉంటాడు అని, వాటిని గురించి నేను ఇప్పుడు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక్కడ సత్వానురూప సర్వస్య శ్రద్ధ భవతి భారత శ్రద్ధమయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భారత, అంటే అర్జునుడు అంటున్నాడు, వివిధ ప్రకృతి స్వభావాన్ని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో
అలాంటి వాడే అవుతాడు అంటూ ఇక్కడ అంటే ఇక్కడ చెప్తున్నారు. ఎటువంటి మనిషి అయినా ఏదో ఒక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు అని చెప్తున్నారు. కాబట్టి అతడు కలిగి ఉండేటువంటి శ్రద్ధను అనుసరించి అతడు సాత్వికుడా లేదా రాజసికుడా లేదా తామసికుడుగా అనేటువంటిది తెలుస్తూ ఉంటుంది. కాబట్టి శ్రద్ధ లేనివాడంటూ ఎవరు ఉండడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అటువంటి వారే అవుతారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. సాధారణంగా ఏ గుణాలను కలిగి ఉన్నటువంటి వారు అటువంటి స్వభావాలు కలిగి ఉన్నతోనే కలిసి ఉండడం కానీ జరుగుతూ ఉంటుంటుంది అని చెప్తుంటారు. ఇక్కడ మనలో ఉండేటువంటి సాత్వికము, రాజసికము, తామసికము అనేటువంటి గుణాలు మన కర్మలను అనుసరించి మనము ఆచరించేటువంటి వాటిని అనుసరించే వస్తాయి తప్ప అంటే మనం ఎక్కడ పుట్టాము అనేటువంటిది కాదు. ఎందుకంటే ఇక్కడ ఆ విభీషణుడు, కర్ణుడు, రావణుడు, కుంభకర్ణుడు అనేటువంటి ముగ్గురు కూడా ఒకే తల్లి యొక్క పుత్రులు అయినప్పటికీ వీరు వేరువేరు గుణాలను కలిగి అంటే పుట్టుకతో ఈ సంబంధం లేదు అనేటువంటిది ఇక్కడ మనకి తెలుసుకోవాలి. మనకు ఉండేటువంటి మనం అంతకుముందు ఆచరించినటువంటి ఆ కర్మలను అనుసరించి మన యొక్క ఈ గుణాలు వస్తూ ఉంటుంటాయి. సో సాత్విక గుణం రావడం అంటే ఒకే కుటుంబంలో ఉన్నటువంటి అన్నదమ్ములకి 3 వేరువేరు గుణాలు వచ్చినటువంటి. సో కాబట్టి మనము ఎటువంటి శ్రద్ధను కలిగి ఉంటామో అటువంటి లక్షణాలనే మనలో పెంపొందించుకుంటాము అనేటువంటిది ఇక్కడ వీరు ముగ్గురును చూసినప్పుడు మనకు తెలిసేటువంటిది. సో ఒక ఆయనేమో సాత్విక గుణాల్లో ఉండి, అలాగే ఆ రావణుడేమో రాజస్యమైనటువంటి గుణాల్లో ఉండడము, ఇక కుంభకర్ణుడేమో తామసికమైనటువంటి గుణాలలో పొంది ఉండడం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాఛాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు, రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు, తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అంటూ ఆయన ఇక్కడ ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. అంటే ఈ శ్లోకంలో ముఖ్యంగా భగవంతుడు వివిధ రకాలైనటువంటి అర్చనాపరులను వారి యొక్క బాహ్య కర్మలను బట్టి వర్ణిస్తూ ఉన్నారు. శాస్త్రాదేశ ప్రకారంగా కేవలము ఆ దేవాది దేవుడే పూజనీయుడు. కానీ శాస్త్రాదేశాలను గురించి తెలియని వారు, వాని పట్ల విశ్వాసం లేని వారు కూడా ప్రకృతి గుణాలతో తమ ప్రత్యేకమైనటువంటి ప్రత్యేకతను అనుసరించి వారి యొక్క గుణాలను అనుసరించి నానా రకాలుగా అర్చన చేస్తారు అని, అందులో ఆ సాత్విక గుణాన్ని పెంపొందించుకున్నటువంటి వారు దేవతా అర్చనము చేస్తూ ఉంటుంటారు అని. ఇక అంటే సాధారణంగా సత్వగుణంలో ఉండేటువంటి మానవులు ఆ దేవతలను పూజిస్తారు అని, రజోగుణంలో ఉన్నటువంటి వారేమో రాక్షసులను పూజిస్తూ ఉంటుంటారు అని, యక్ష రాక్షసులను పూజిస్తూ ఉంటుంటారు అని, ఇక తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలను పూజిస్తూ ఉంటుంటారు అని చెప్తుంటారు. ఎందుకంటే రజోగుణంలో ఉన్నవారు కొంతమంది దేవతలను సృష్టిస్తూ ఉంటారు. వారే ఆ మానవులను పూజించడము లేదా వారికి ఇష్టమైనటువంటి వారిని పూజించడము జరుగుతూ ఉంటుంది. సో ఆ విధంగా ఆ గుణాలను అనుసరించి వారు బాహ్యంగా వారు చేసేటువంటి అర్చనలను అనుసరించి వివిధ రకాలైనటువంటి అర్చనా పరులను గురించి ఇక్కడ మనకి తెలియచేయడం జరిగింది. ఇంకా ఆయన తెలుపుతున్నారు, అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభహంకార సంయుక్తాః కామరాగ బలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. ఇంకా చెప్తున్నారు, శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను దంభము అంటే కపటత్వము మరియు అహంకారం చేత ప్రేరితులై చేస్తారు. కామము మరియు మమకారం చే ప్రేరితులై వారు తమ శరీర అవయవాలనే కాక వారి శరీరంలోనే ఉన్న ఆ పరమాత్మను కూడా క్షోభ పెడతారు.
ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అంటూ తెలియచేస్తూ ఉన్నారు ఇక్కడ. సో అంటే ఆ శాస్త్రాలలో చెప్పబడినటువంటి ఆ తీవ్రమైనటువంటి తపోవ్రతాలను గర్వ అహంకారాలతో చేసేవారు, కామంతో ఆసక్తి ఉండేటువంటి నడపబడేటువంటి వారు, మూర్ఖులై ఆ దేహంలోని భౌతిక తత్వాలను లోపల ఉండేటువంటి ఆ పరమాత్మను తీవ్రంగా బాధించేవారు కూడా ఉంటారు. అటువంటి వారు అసురులుగా తెలియచేయబడతారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. సో ఇంకా ఆయన అంటున్నాడు, మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అని, అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఇది సత్యమే. వాటి మధ్య తేడాలను తెలియచేస్తాను, ఇప్పుడు విను అర్జున అని చెప్తున్నారు. అంటే ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః అంటున్నారు. అంటే మనిషి ఇష్టపడేటువంటి ఆహారాలు కూడా ప్రకృతి గుణాలను అనుసరించి సాత్వికమైనటువంటి ఆహారము అని, రాజసికమైనటువంటి ఆహారము అని, తామసికమైనటువంటి ఆహారము అని 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. అలాగే యజ్ఞము కూడా సాత్వికమైనటువంటి యజ్ఞము, రాజసికమైనటువంటి యజ్ఞము, తామసిక యజ్ఞము, తపస్సు కూడా ఈ 3 విధాలుగా, అలాగే దాన ధర్మాలు కూడా 3 విధాలుగా ఉంటుంది. అంటే వీటి విషయంలో కూడా, అంటే యజ్ఞము, తపస్సు, దానంలో కూడా ఇది సత్యమే అంటున్నారు. అంటే యజ్ఞాలు 3 రకాలుగాను, తపస్సులు 3 రకాలుగాను, దానాలు కూడా 3 రకాలుగా, అంటే సాత్విక, రాజసిక, తామసికమైనటువంటి దానధర్మం ఉంటాయి అని చెప్తున్నారు. అయితే ఆ సాత్వికమైనవి, రాజసికమైనవి మరియు తమోగుణ సంబంధమైన వాటి మధ్య తేడాలను నేనిప్పుడు తెలుపుతాను, విను అర్జున అంటూ మళ్ళీ ఆ అర్జునుడిని ఉద్దేశించి ఆ సాత్వికమైనవి, రాజసికమైనవి, తామసికమైనటువంటి వాటిని గురించి ఇక్కడ తెలియజేస్తూ, సో మొదటిగా ఇక్కడ ఆయన ఇలా చెప్తున్నారు, ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార సాత్విక ప్రియ. సో ఇంకా ఆయన చెప్తున్నారు, అంటే ఆ సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః అంటూ ఉన్నారు. అంటే సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, అలాగే బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని కూడా ఇస్తాయి అని చెప్తున్నారు. ఇది ఆ సాత్వికమైనటువంటి వారు ఇష్టపడేటువంటి ఆహారాలు. అలాగే ఇవి అంటే ఆ సాత్వికులు ఇష్టపడేటువంటి ఆ సాత్వికమైనటువంటి ఆహారం ఏదైతే ఉందో అవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవిగా ఉంటాయి అని చెప్తున్నారు. అంతేకాకుండా హృదయానికి ఆహ్లాదకరంగా కూడా ఉంటాయి. ఆ సాత్వికమైనటువంటి ఆహారము ఆ భగవంతునికి సమర్పించి ప్రసాదము నైవేద్యంగా తీసుకునేటువంటి ఈ ఆహారం ఏదైతే ఉందో ఆ భగవంతునికి సమర్పించినటువంటి ఆ నైవేద్య ప్రసాదం, సో అది ఇక్కడ సాత్వికమైనది. అంతకుముందు కూడా మనకి భగవంతుడు చెప్పడం జరిగింది, పత్రం ఫలం పుష్పం తోయం, ఆ భగవంతుడికి ఇచ్చేటువంటివి ఆ భక్తితో ప్రేమతో పత్రం కానీ, పుష్పాన్ని కానీ, ఫలంను కానీ, జలమును ఇచ్చినా తీసుకుంటారు. అందుకని ఇక్కడ ఆ భగవంతుడికి సాత్వికమైనటువంటి ఆహారమే ఇష్టము. సో కాబట్టి ఈ సత్వగుణంలో ఇష్టం ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు ఏవైతే ఉంటాయో ఇవి ఆయువును పెంచేవిగా ఉంటాయి, అంటే ఎటువంటి రోగకారకాలను కలగజేయకుండా ఉంటాయి అని చెప్తారు. ఇవి బుద్ధి బలాన్ని, ఆరోగ్యాన్ని మరియు తృప్తిని ఇస్తాయి అని చెప్తున్నారు. ఇవి ఎందుకంటే ఈ శాకాహారమైనటువంటి ఫ్రూట్స్ కానివ్వండి, ఆహారం మనం పండ్లు, బియ్యము, గోధుమలు ఇవి తీసుకునేటువంటి ఏవైతే ఉన్నాయో అవి ఆరోగ్యకరమైనటువంటివి, పుష్టికరమైనటువంటివి, హృదయానికి ఆహ్లాదంగా ఉండేవి అని చెప్తూ ఉన్నారు. సో ఆ భగవంతునికి ప్రసాదంగా ఇచ్చినటువంటి ఆహారం ఎల్లప్పుడూ కూడా ప్రతి జీవుడికి కూడా మంచి
కలుగజేసేటువంటి ఆహారం. బహుబంధనాల నుండి ముక్తి కలుగజేసేటువంటిదిగా ఆ భగవంతుని యొక్క ప్రసాదం ఉంటూ ఉంటుంది. సో ఆ విధంగా ఆ భగవంతునికి సమర్పించి తీసుకోవడం అనేటువంటిది సాత్వికమైనటువంటి ఆహారం. ఇంకా ఆయన చెప్తూ ఉన్నారు, కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహిన ఆహార రాజస్యేష్ట దుఃఖ శోకమయ ప్రదాహ. సో ఇంకా ఆయన చెప్తున్నారు, అతి చేదుగా ఉండేవి అంటే చాలా చేదుగా ఉండేవి, అలాగే అతి పుల్లనివి చాలా పుల్లగా ఉండేవి, ఉప్పున్నవి, అలాగే వేడిగా ఉండేవి, కారమైనటువంటివి, పదునైనవి, పొడి పదార్థాలు, ఎండినవి అన్నట్టు. ఇక్కడ మంటను కలగజేసేటువంటి, దహనం చేసేటువంటి ఆహారాలు రాజస గుణము ఉన్న వారికి ప్రియమైనవి అంటూ చెప్తున్నారు. బాగా ఘాటుగా ఉండేటువంటి పదార్థాలు, పుల్లగా ఉండేవి, చేదుగా ఉండేటువంటివి, వేడిగా ఉండేటువంటివి, పదునైనటువంటివి అంటే కారంతో కూడినటువంటివి, ఇక మంటలను కలగజేసేటువంటి మసాలాలతో కూడినటువంటి పదార్థాలు, ఇవన్నీ కూడా ఇటువంటి ఆహారాలు అవి ఎవరికి? రజోగుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు అని చెప్తున్నారు. మరి ఈ రజోగుణంలో ఉండే వారికి ప్రియమైనటువంటి ఆహారాలు ఎప్పుడు కూడా బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తూ ఉన్నారు. బాగా ఘాటుగా ఉన్నవి, బాగా కారము, ఉప్పులు తిన్నాం అనుకోండి, వివిధ రకాలైనటువంటి రోగాలు కలుగుతూ ఉంటుంటాయి. సో కనుక ఈ రజోగుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు ఏవైతే ఉన్నాయో అవి దుఃఖాన్ని, రోగాన్ని, బాధలను కలగజేస్తాయి అని చెప్తూ ఉన్నారు. సో బాగా పుల్లగా, ఘాటుగా, కారంగా ఉండేటువంటి పదార్థాలు ఆ రజోగుణంలో ఉన్న వారికి ఇష్టమైనవి. ఇవి అంటే ఇటువంటి ఆహారాలు దుఃఖము, శోకము, రోగాన్ని కలిగిస్తాయి అని ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినటువంటివి అంటరాని వస్తువులతో కూడినటువంటి ఆహారము తామస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ చెప్తున్నారు. ఆ తమో గుణంలో ఉండే వారికి ఇష్టమైనటువంటివి ఎప్పుడో తయారు చేసి ప్రిజర్వ్డ్ ఫుడ్స్ అన్నట్టు. సో అవి ఎక్కువ కాలం నిలవ ఉండడం వల్ల రుచి లేకుండా ఉంటాయి. కొంత భాగం కుళ్ళిపోతూ ఉంటుంది, కొంత వాస్తవికంగా అవి ఫ్రెష్గా ఉన్నప్పుడు ఉండేటువంటి వాసన, నిల్వ ఉంచిన తర్వాత ఉండే వాసన డిఫరెంట్గా ఉంటుంది. కొన్నిసార్లు ఇతరులు తినగా మిగిలినవి కూడా అంటరాని వస్తువు, అంటే మనం సాధారణంగా చేయకూడనటువంటి వస్తువులతో తయారు చేసినటువంటి ఆహారం కూడా ఆ తమో గుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారము అర్జున అంటూ తెలియచేస్తున్నారు. అలాగే యు ఆర్ వాట్ యు ఈట్, మనం ఏది తింటూ ఉన్నామో అదే మనలో ప్రస్ఫుటిస్తూ ఉంటుంది అని చెప్తుంటుంటారు. మనం ఏమిటో మనం తినేటువంటి ఆహారాల ద్వారా తెలుస్తూ ఉంటుంది అని చెప్తుంటారు. సో సాధారణంగా సాత్వికమైనటువంటి ఆహారాలను తీసుకోవడం ద్వారా బ్యాలెన్స్డ్గా ఉండడము, హార్మోనిక్గా, పాజిటివ్గా, ప్రశాంతంగా, క్లియర్గా ఉండేటువంటి విధానం. ఇక రజోగుణంలో ఉండేటువంటి ఆహారాల వల్ల మూమెంట్, యాక్టివిటీస్, ఎనర్జీ, ఎగ్జైట్మెంట్, ఫ్యాషన్. ఇక తమో గుణంలో ఉండేటువంటి వారు చాలా ఇబ్బందికరంగా ఆహార పదార్థాలు తీసుకోవడం ద్వారా నెగిటివ్ థింకింగ్లో ఉండడము, ఎప్పుడూ కూడా డల్నెస్గా ఉండడము, జడత్వాన్ని ప్రదర్శిస్తూ ఉండడం జరుగుతూ ఉంటుంటాయి. సో ఇంకా చెప్తూ ఉన్నారు, అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. ఇంకా చెప్తున్నారు ఆయన, శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలము కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞము
సత్వగుణంతో చేయబడిన యజ్ఞము అని చెప్తున్నారు. అంటే ఇక్కడ శాస్త్రాలలో సూచించబడినటువంటి ప్రకారంగాను విధిగా ఆ ప్రతిఫలాలను కోరుకోకుండా, అంటే వ్యక్తిగతమైనటువంటి ప్రతిఫలాలను కోరుకోకుండా సమాజ శ్రేయస్సు కొరకు మనసులో దృఢమైనటువంటి సంకల్పంతో వారు చేసేటువంటి యజ్ఞం ఏదైతే ఉందో అది ఆ సత్వగుణంలో చేయబడేటువంటి యజ్ఞము అని చెప్తున్నారు. ఇంకా ఇక మరి ఈ కలియుగానికి కలియుగ ధర్మంగా ఉన్నటువంటిది ఈ కలియుగ ధర్మము నామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుడి యొక్క నామాలను నిరంతరం జపించడం ద్వారా మనము మన హృదయంలో ఉండేటువంటి మాలిన్యాలను ఒక శుభ్రమైనటువంటి వస్త్రంతో మురికిని ఎలాగైతే తొలగిస్తూ ఉన్నామో మనలో మన హృదయంలో ఉండేటువంటి మాలిన్యాలను ఈ పదము తొలగిస్తూ ఉంటుంది అని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు, అభిసందాయతు ఫలం దంభార్ధమపి చైవయత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడు యజ్ఞము రజోగుణం యొక్క స్వభావమని నీవు తెలుసుకోవాలి అంటూ చెప్తూ ఉన్నాడు ఆ భగవంతుడు. ఎందుకంటే ఇక్కడ ప్రతిఫలాపేక్షతో అంటే మనం చేసేటువంటి పనికి ప్రతిఫలాన్ని కోరుకుంటూ అహంకారం కోసం కూడా కొంతమంది చేసేటువంటి ఆ యజ్ఞం ఏదైతే ఉందో అది రజోగుణం యొక్క స్వభావమని మనం తెలుసుకోవాలి అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, విధిహీన మసృష్టాన్నం మంత్రహీన మదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షస్తే. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని చెబుతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నారు, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్పబడతాయి అర్జున అంటూ చెప్తున్నారు. అంటే దేవతలు, బ్రాహ్మణులు, గురువులు, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, ఆ క్లీన్లీనెస్, శుచిత్వము, సరళత్వము, ఆ ఆశ్రమ ధర్మం ప్రకారంగా ఉన్నంతకాలం బ్రహ్మచర్యమును, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఆ ఇతరులను ఉండి గౌరవము, సన్మానము మరియు పూజను పొందడానికి గర్వంతో చేసే తపస్సు రజోగుణమునకు సంబంధించింది అంటారు. ఇది అస్థిరము మరియు అశాశ్వతము అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ సాధారణంగా సత్కారాలను, గౌరవము, పూజలను పొందడానికి గర్వంతో చేయబడేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణంలో ఉన్నదిగా చెప్పబడుతుంది అంటూ చెప్తున్నారు. అది అస్థిరమైనది, శాశ్వతము కానిది అంటూ తెలియచేస్తున్నారు.
మూఢగ్రాహేణాత్మనో యత్పీడ యక్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. ఇంకా చెప్తున్నారు ఆయన, మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః అంటే తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు ఆ తపస్సు తమో గుణమునకు సంబంధించినది అని చెబుతారు అంటూ సో ఇక్కడ మనము కొంతమంది చేసేటువంటి తపస్సు, హిరణ్యకశిపుడు వంటి అసురులు మూర్ఖమైనటువంటి తపస్సులు చేపట్టినటువంటి సంఘటనలు మనకి ఎన్నో ఉంటాయి. అలాగే వృకాసురుడు అనేటువంటి రాక్షసుడు కూడా వివిధ రకాలైనటువంటి యజ్ఞాలు చేయడం జరుగుతూ ఉంటుంది. సో అసురునిగా కావడానికి, అలాగే దేవతలను చంపడానికి ఆయన హిరణ్యకశిపుడు ఘోరమైనటువంటి తపస్సు చేస్తాడు. వాటిని పొందడానికి అతడు బ్రహ్మదేవుని ప్రార్థించి చివరికి భగవంతుని చేత, అంటే బ్రహ్మదేవుడి చేత ఎవరూ సంహరించబడే విధంగా ఉండాలి అని ఏదేదో కొన్ని కోరికలను పగటి సమయంలో కానీ, రాత్రి సమయంలో కానీ, ఆయుధంతో కానీ, మానవుడితో కానీ, జంతువుతో కానీ, ఇంట్లో కానీ, బయట కానీ నన్ను ఎవరూ చంపొద్దు అని కోరిక, ఏదో అంటే అమరత్వాన్ని పొందాలి అనేటువంటి భావంతో ఘోరమైనటువంటి తపస్సు చేసి ఆ బ్రహ్మ సాక్షాత్కారం కాగానే ఈ విధమైనటువంటి వరం కోరుకుంటారు. ఎందుకంటే మరి బ్రహ్మకు కూడా మరణం లేకుండా లేడు కదా. సో కాబట్టి అటువంటి వరాన్ని బ్రహ్మ ఇవ్వలేడు. ఇక అప్పుడు ఆలోచించి ఈ విధంగా తికమకలు పెడితే ఎవరి ద్వారా, మానవులను జంతువులు అంటే ఆయన తప్ప ఇంకెవరు సంహరిస్తారు? ఆయుధాలు లేకుండా ఆయన ఎవరు సంహరించలేరు. సో ఆ విధంగా ఆయన కోరికలు కోరుకుంటూ ఉంటాడు. సో వీరు ఆ విధంగా, అంటే మరి వారు మంచి కోసమా అంటే కాదు, ఇతరు దేవతలను వారందరినీ కూడా హింసించడానికి వారు కోరుకునేటువంటి వరాలు. అలాగే వృకాసురుడు అనేటువంటి మరొక రాక్షసుడు శివుని గురించి ఘోరమైనటువంటి తపస్సు చేస్తాడు. ఎంత ఘోరం అంటే తన ఈ శరీర అవయవాలను కోసి ఆ యజ్ఞంలో పడేస్తాడు. అయినా ఆయన సాక్షాత్కారం కాకపోతే ఇక తనను తాను సంహరించుకోవడానికి కూడా అతడు ప్రయత్నం చేయడం జరుగుతుంది. సో అప్పుడు శివుడు ప్రత్యక్షమవడము, వరం కోరుకోమంటే ఆ వృకాసురుడు కోరుకునే వరం ఏంటంటే, నేను ఎవడినెత్తిన చేయి పెడితే వాడన్ని ముక్కలు ముక్కలుగా చిందిపోవాలి అని ఒక వరం కోరుకుంటాడు. సరే, ఇక ప్రత్యక్షమయ్యాడు కదా, ఘోరమైన తపస్సు చేశాడు కదా అని చెప్పి శివుడు వరం ఇస్తాడు. ఇచ్చిన తర్వాత మరి నువ్వు ఇచ్చిన ఈ వరం పనిచేస్తుందా లేదా, నీపైనే నేను పరీక్షిస్తాను అని శివుడు వెంటపడతాడు. ఎంత దుర్మార్గమైనటువంటి ఆలోచన అంటే, ఆ శివుడిని మరలా సంహరించి ఆ పార్వతి మాతని ఇబ్బంది పెట్టాలి అనేటువంటి ఆ భావన, అంత రాక్షసమైనటువంటి భావంతో ఉంటారు అని చెప్తారు. సో అప్పుడు శివుడు పరిగెడుతుంటాడు. ఈ శివుడు వెనక ఈ వృకాసురుడు పరిగెడుతూ ఉంటుంటాడట. అప్పుడు విష్ణువుడు ఒక బాలుడి రూపంలో, విష్ణుమూర్తి ఎప్పుడు కూడా వీళ్ళు బ్రహ్మ కానీ శివుడు వరాలు ఇస్తూ ఉంటుంటారు ఈ రాక్షసులకు. మళ్ళీ వచ్చి ఆ దేవదేవుడు ఈ రాక్షసులను సంహరించడం జరుగుతూ ఉంటుంది. సో అప్పుడు మరలా విష్ణువు ఒక బాలుడి రూపంలో ఎదురుగా వచ్చి, వృకాసుర ఎక్కడికి వెళ్తున్నావు ఏంటి అని అంటే, శివుడు వరం ఇచ్చాడు పరీక్షిస్తానంటే పరిగెడుతున్నాడు, తప్పించుకొని పోతున్నాడంటే, సరే శివుడు ఎక్కడికి వెళ్ళలే కానీ ముందు నీవు శుభ్రంగా నదిలోకి వెళ్ళి స్నానం చేసి వచ్చి శివుడు నీకు దొరుకుతాడు, అప్పుడు నువ్వు పరీక్షించుకుందువు, ముందుగా శుభ్రంగా నువ్వు శుచిత్వాన్ని పాటించు, నదిలోకి వెళ్ళి తలస్నానం మంచిగా చేసిరా అని చెప్తాడట ఇట్లా. సో సరే అని ఆ మూర్ఖ రాక్షసుడు అందులోకి వెళ్ళడం, సముద్రంలోకి అంటే నదిలోకి వెళ్ళడం, స్నానం చేస్తూ ఇలా రుద్దుకుంటాడు కదా. సో అతడే ముక్కలు ముక్కలుగా అయిపోతారంట. ఆ విధంగా వారి నుండి, అంటే ఆ బ్రహ్మ శివుడు ఇచ్చేటువంటి వరాలను మళ్ళా రాక్షసులను సంహరించడం కోసం ఆ భగవంతుడు వివిధ ప్లాన్లు వేయడం లేదా అవతారాలు పెట్టడం జరుగుతూ ఉంటుంది. సో ఇంకా చెప్తున్నారు, దాతవ్యమితి యద్దానం దీయతే నుపకారిణి
దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ఇంకా చెప్తున్నారు ఆయన, ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడే దానము ఆ సత్వగుణానికి సంబంధించిందిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే మనము ఏదైనా చేస్తే అది ఎటువంటి ప్రతిఫలాలను ఆశించకుండా చేయాలి అని చెప్తున్నారు. అలాగే ఆ దానాలు చేయడము వాటికి కూడా సరైనటువంటి సమయము సరైన ప్రదేశం ఉండాలి అని చెప్తుంటారు. సో సరైనటువంటి ప్రదేశము అలాగే సరైనటువంటి సమయంలో దానము, అలాగే ఆ దానము తీసుకునేటువంటి వాడు కూడా యోగ్యుడు అయి ఉండాలి అని చెప్తారు. యోగ్యుడైనటువంటి వ్యక్తికి కర్తవ్య భావంతో ఏదైనా దానం చేస్తే అది సాత్విక దానము అని చెప్తారు, సత్వగుణ సంబంధమైనదిగా చెప్పబడుతుంది అర్జున అని చెప్తారు. ఇక్కడ నందుడు శ్రీకృష్ణ భగవానుల వారు అవతారం తీసుకున్నప్పుడు ద్వాపర యుగంలో అక్కడ ఉన్నటువంటి బ్రాహ్మణులకు గోకులంలో ఉండేటువంటి వారందరికీ కూడా ఆయన వివిధ రకాలైనటువంటి దానం చేయడం జరిగిందని చెప్తారు. ఆ విధంగా సరైనటువంటి సమయంలో సరైనటువంటి ప్రదేశంలో యోగ్యులైనటువంటి వారికి దానం ఇవ్వడమే సరైనటువంటిది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. కానీ ఏదో ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసినటువంటి దానము రజోగుణానికి సంబంధించినదిగా చెప్తారు అని చెప్తున్నారు. సో ఒక్కొక్కప్పుడు దానము స్వర్గలోకాలను చేరుకోవడానికి కానీ, లేదా ఒక్కొక్కసారి ఎందుకు ఈ ఖర్చు నేను పెట్టాను అనేటువంటి బాధపడుతూ కూడా ఇస్తూ ఉంటారు. ఆ ప్రత్యాప్తాపంతో కొంత కష్టంతో ఇస్తూ ఉంటుంటారు, దానం ఇవ్వబడుతుంటారు అని చెప్తారు. అటువంటిది కానీ ఒక్కొక్కప్పుడు ఎవరైనా అభ్యర్థిస్తే వారికి తప్పనిసరి పరిస్థితులలో దానం ఇవ్వడం జరుగుతూ ఉంటుంది. అంటే ఇష్టం లేకుండా కూడా ఆ దానము ఇచ్చేటువంటి పరిస్థితి. సో అలాంటి దానం ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి దానంగా చెప్తూ ఉంటుంటారు. ఇక అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణ సంబంధాన్ని ఇచ్చినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు ఆయన, ఆ అనువు కాని చోట అంటే సరైనటువంటి ప్రదేశం కానటువంటి చోట, అంటే మత్తు పదార్థాలను స్వీకరించడానికి, జూదం ఆడుకోవడానికి దానాలు చేయడం ఇక్కడ నిషేధించబడినటువంటి విషయంగా మనం భగవద్గీత ద్వారా తెలుసుకోవలసినటువంటి అంశం. అందుకే అంటున్నారు, అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించింది అని చెప్తూ ఉన్నారు. అట్టి దానము ఏమాత్రము కూడా లాభదాయకం కాదు అని, పైగా అది పాపాత్ములను ప్రోత్సహిస్తూ ఉన్నట్లు అవుతూ ఉంది. ఎందుకంటే ఇక్కడ చూడండి, హెల్ప్ వీ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు. అంటే మత పదార్థాలు తీసుకోవడానికి వాటికి మనీ కావాలి. మరి అటువంటి వాటికి ఇస్తే మనము వాటిని ఇంకా ప్రోత్సహించినట్లు అవుతుంది. పాపాత్ములను పాపపు పనులను మనము ప్రోత్సహించినట్లు అవుతూ ఉంటుంది. సో కాబట్టి ఇక్కడ ఒక వ్యక్తికి పాత్రుడైనటువంటి దానం ఇవ్వాలి అని చెప్తారు. అంటే సరైనటువంటి వానికి ఆ గౌరవంగా ఉండేటువంటి వారికి శ్రద్ధ లేకుండా ఇస్తే అది ఆ దానం తమో గుణానికి సంబంధించిందిగా, అవమానకరంగా ఇచ్చే దానం తమో గుణానికి సంబంధించిందిగా చెప్తూ ఉన్నారు. సో ఈ విధంగా సత్వ రజో తమో గుణాలలో ఉండేటువంటి దానాలను మనకి ఆయన తెలియచేయడం. ఇంకా చెప్తున్నారు, ఓం తత్సదితి నిర్దేశో బ్రాహ్మణ త్రివిధ స్మృతః బ్రాహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విపుతా పురా. సృష్టి ప్రారంభము నుండి ఓం తత్ సత్ అనే 3 పదాలను ఆ పరబ్రహ్మమును సూచించడానికి వాడబడినాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను, అంటే ఓం తత్ సత్ అనే పదాలను ఉపయోగించారు అని చెప్తున్నారు. అంటే తపస్సు, యజ్ఞము, దానము, ఆహారము ఆ సత్వ రజోతమో గుణాలలో 3 రకాలుగా ఉన్నాయి అని వివరించబడింది. ఇక ఆయన ఈ వేదాలలో సూచించబడినటువంటి, అంటే శాస్త్రోపదేశాల ప్రకారంగా
ఓం తత్స్ అనేటువంటి 3 పదాలు ప్రత్యేకంగా ఆ భగవంతుని సూచిస్తాయి అని, వేద మంత్రాలలో ఓం అనే పదము ఎప్పుడూ కూడా కనిపిస్తూ ఉంటుంటుంది. సో ఆ విధంగా శాస్త్ర విధులను అనుసరించకుండా వర్తించేటువంటి వాడు పరతత్వాన్ని పొందలేడు అనేటువంటి విషయాన్ని ఇక్కడ అర్జునుడు అడిగినటువంటి దానికి సమాధానంగా చెప్తూ తాత్కాలికమైనటువంటి ఫలితాలను మాత్రమే వారు పొందుతారు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, కాబట్టి యజ్ఞములు చేయడంలో, దానములు ఇవ్వటంలో, తపస్సులు ఆచరించటంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారమును ప్రారంభిస్తారు అంటూ తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ఓం తద్విష్ణు పరంపదం అనేటువంటి ఆ విష్ణు భగవాన్ని పాదపద్మాలే పరమ భక్తి పదము అంటూ ఆ విధంగా ఓం అనేటువంటి పదంని ఆ భగవంతుణ్ణి సూచించడానికి మనము వాడుతూ ఉంటుంటాం. ఓం నమో భగవతే వాసుదేవాయ అంటుంటాం, ఓం నమో నారాయణాయ అంటూ ఆ ఓంకారంతో మనము ఆ భగవంతుడి నామానికి మనం చేస్తూ ఉంటుంటాం. సో ఈ విధంగా ఈ ఓం తత్ సత్ అనేటువంటి పదాలు ఆ భగవంతుని దివ్యనామాలతో జత చేసి ఉచ్చరించడం జరుగుతూ ఉంటుంది అని చెప్తారు. అలాగే ఇంకా చెప్తున్నారు, ప్రతిఫలములను ఆశించని వారు, ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అనేటువంటి పదాన్ని ఉచ్చరిస్తారు అంటూ చెప్తూ ఉన్నారు ఇక్కడ. సో ఇక్కడ ఆ ప్రతిఫలాలను ఆశించకుండా భౌతిక బంధనాల నుండి విముక్తి పొందడానికి ప్రయత్నించేటువంటి వారు తపస్సులు కానీ, యజ్ఞములు కానీ, దానములు కాను చేసేటప్పుడు ఆ తత్ అనేటువంటి పదాన్ని ఉపయోగిస్తూ ఉంటుంటారు అని ఇక్కడ సూచిస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, సద్భావే సాధుభావే చ సదిత్యే తత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అన్న పదానికి అర్థము సనాతనమైనది, సత్ అంటే నిత్యమైనది అనేటువంటి అర్థం. ఇక్కడ సనాతనమైనది, అస్తిత్వము మరియు మంగళప్రదము అని కూడా అర్థము అర్జున అని చెప్తున్నారు. ఓ అర్జున, అది శుభప్రదమైన కార్యమును సూచించడానికి కూడా వాడబడుతుంది అంటూ ఆ సత్ అనేటువంటి పదము అంటే ఆ నిత్యమైనది, శాశ్వతమైనది, సనాతనమైనటువంటిది, అది అస్తిత్వము మరియు మంగళప్రదము అని కూడా అర్థం వస్తుంది అర్జున. శుభప్రదమైనటువంటి కార్యాలను సూచించడానికి ఈ సత్ అనేటువంటి పదాన్ని ఉపయోగిస్తారు అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములు ఆచరించడంలో నిమగ్నమవ్వటాన్ని కూడా ఈ సత్ అనేటువంటి పదము వివరిస్తుంది అంటూ తెలియజేస్తున్నారు. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అని అనబడుతుంది. అంటే ఇక్కడ మనము సాధారణంగా సత్ అనేటువంటి పదం అంటే పరతత్వమే ఆ భక్తియుత యజ్ఞ లక్ష్యము, ఇది సత్ అనేటువంటి పదంతో సూచించబడుతుంది అని తెలియచేస్తున్నారు. సో కాబట్టి ఓ పార్థ, అట్టి యజ్ఞ నిర్వహణ కూడా సత్తే అనబడుతుంది. అంటే ఆ యజ్ఞాలను నిర్వహించేటువంటిది కూడా సత్తే అని అనబడుతుంది అని చెప్తున్నారు. ఎందుకంటే ఆ పూర్ణ స్వభావాన్ని కలిగినటువంటి యజ్ఞ, దాన, తపోకర్మలన్నీ కూడా ఆ పరమ పురుషుణ్ణి ప్రీత్యర్థమే నిర్వహించబడేటువంటి కనుక ఈ ప్రయోజనాలన్నీ కూడా ఏవైనా అన్ని కూడా అవే సత్ అని అనబడతాయి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, అశ్రద్ధాయ హుతం దత్తం
తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము, తపస్సు వంటి ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో కానీ ఇంకా ఆయన చెప్తున్నారు. సో ఇది ఈ జన్మలో కానీ మరి తర్వాత జన్మలో కానీ పనికిరానిది అంటూ చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఇంతకుముందు మొదటి శ్లోకంలో అర్జునుడు అడిగినటువంటి అంశం ఏంటి? హరే కృష్ణ, ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకపోయినా తమ స్వంత కల్పనలను అనుసరించి పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసికుల లేదా తామసికుల అన్నారు. అంటే రజోగుణంలో ఉన్నవారా, తమో గుణంలో ఉన్నవారా, సత్వగుణంలో ఉన్నవారా అనేది అడిగాడు. సో ఇక్కడ దానికి కన్క్లూజన్ గా భగవంతుడు చెప్తున్నాడు, ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేసేటువంటి యజ్ఞమైన, దానమైన, తపస్సు అయినా ఏదైనా అది అశాశ్వతమే. ఆ యజ్ఞమే గాని, దానమే గాని, తపస్సే గాని ఆధ్యాత్మిక లక్ష్యం లేకుండా చేసేది ఏదైనా పనికిరానిదే అవుతుంది. అంటే అశాశ్వతం అంటున్నారు, పనికిరానిదే అవుతుంది. ఇది అసత్ అని పిలువబడుతుంది. అంటే సత్ అంటే శాశ్వతమైనటువంటిది, అసత్ అంటే అశాశ్వతమైనటువంటి పనికిరానిది అనేటువంటి భావంతో చెప్తున్నారు. అందుకే అటువంటి కర్మలు అతి దుష్టకరమైనటువంటివి, అంటే శోకాలతో కూడినటువంటివి. సో ఇంతకుముందు మనము చెప్పుకున్నట్లుగా కొంతమంది రాక్షసులు చేసేటువంటి ఆ యజ్ఞాలు, తపస్సులు వంటివి ఎంతో కష్టాలతో కూడుకున్నటువంటివి. తమ శరీరంలో ఉన్నటువంటి శరీర అవయవాలను కూడా కొన్ని ఎంతో ఇబ్బందికరమైనటువంటి పరిస్థితులలో కూడా వారు తపస్సులు చేయడం జరుగుతూ ఉంటుంటుంది. మరి ఇవన్నీ కూడా భగవంతునిపై విశ్వాసం లేకుండా చేసేటువంటిది ఏది కూడా పనికిరానిదే, అశాశ్వతమైనదే. అలాంటివి ఈ జన్మలో కానీ తరువాత జన్మలలో కానీ అవి పనికిరావు అని చెప్తున్నారు. కనుకనే ప్రతిదీ కూడా భగవంతుని కొరకే భక్తి భావనలో చెయ్యాలి. విశ్వాసం లేకుండా, సరైనటువంటి నిర్దేశం లేకుండా ఎటువంటి ఫలము కలగబోదు అని చెప్తూ ఉన్నారు ముఖ్యంగా. సో కాబట్టి శ్రీకృష్ణుని అర్థం చేసుకోవడమే, అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని అర్థం చేసుకోవడమే ఆ వేద దేశాల యొక్క ఆచరణలో పరమ లక్ష్యంగా ఉన్నటువంటిది. సో కనుక ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వకుండా ఎవ్వడూ కూడా విజయము సాధించలేడు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ భగవంతునిపై శ్రద్ధ, విశ్వాసాలు లేకుండా చేసేటువంటిది ఏదైనా కూడా అశాశ్వతమైనది, పనికిరానిది అని చెప్తున్నారు. అది ఇప్పుడున్నటువంటి జన్మలో కానీ తర్వాత జన్మలో కానీ పనికిరాదు. కానీ భక్తియుతమైనటువంటి సేవలో దేనిని మనము ఏమాత్రము ఆచరించిన, అంతకుముందు కూడా చెప్పారు, ఓ అర్జున, ఈ మార్గంలో ఏ మాత్రము ప్రయాణించినా, ఏ కొద్దిగా ఆచరించినా అది భయంకరమైనటువంటి దుఃఖాల నుండి మానవుడిని కాపాడుతుంది అన్నారు. అంటే ఈ భక్తియుతమైనటువంటి మార్గం ఏదైతే ఉందో, అంటే భగవంతునిపై విశ్వాసంతో చేసేటువంటి ఏ పనైనా, ఏ కొంచెము ఆచరించినా అది జీవుడిని భయంకరమైనటువంటి కష్టాల సాగరము నుండి బయటపడవేస్తుంది అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు ఆ భగవంతుడు. హరే కృష్ణ అందరికి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. మాతాజీ, శ్రీదేవి మాతాజీ. హరే కృష్ణ. సూర్యకుమార్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రభు వాళ్ళు రానట్టున్నారు కదా? రాలేదు ప్రభుజీ.
హరే కృష్ణ. హరే కృష్ణ అండి, అందరూ వెయిట్ చేయండి, ప్రభు వస్తుంటారు. మీ అందరికీ ఉద్దేశించి ప్రభు సందేశం ఇస్తారు. హరే కృష్ణ. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే లేదా మీరు ఏదైనా చెప్పదలుచుకున్నట్లయితే డిస్కస్ చేద్దాం. హరే కృష్ణ.